안녕하십니까. 안녕하십니까. 저희 태양벽난로 피콜로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저희가 이게 전남 여수시에 와서 아침부터 시공을 했는데 시공 과정을 지켜보셨는데 어떠셨는지요? 네, 우선 먼저 이 먼 곳까지 와서 이 시공을 해주신 데 대해서 감사를 드리고요. 시공하는 과정이 상당히 여러 가지로 난해한 부분이 있었고 어려운 점이 있었는데도요. 그 순간순간 그 기발한 아이디어를 내서 이렇게 무난하게 시공을 해주신 데 대해서 나름대로 깊은 감동을 받았고요. 그리고 거기에 대해서 감사한 마음을 드리고 싶습니다. 네, 감사합니다. 그리고 저희 벽난로를 구입을 해주셨는데 구입해 주시게 된 계기가 어떻게 되시는지요? 벽난로에 대한 관심은 이제 그동안 쭉 가지고 있었는데요. 주택 전시회라든지 또는 인터넷 사이트를 통해서 많은 벽난로 회사들 검색을 많이 하고 정보를 많이 수집했습니다. 그러는 와중에 우연찮게 이제 태양 벽난로를 알게 됐는데요. 태양 벽난로에 대한 그 여러 가지 이제 정보를 얻기 위해서 나름대로 조사도 하고 직접 그 전시관을 방문을 했는데요. 그 대표이사님 김영민 대표이사님께서 어떤 많은 좋은 얘기와 벽난로에 대한 상식들 여러 가지를 말씀해 주신 데 대해서 여러 가지 신뢰를 하게 됐고 그 신뢰를 가지면서 그 자리에서 결정을 하게 됐습니다. 근데 너무너무 좋은 인상을 가졌고요. 또 벽난로에 대한 새로운 그런 상식도 얻게 됐습니다. 예. 정말 이렇게 아름다운 주택이 완성이 됐는데 온 가정이 함께 온 이 겨울이 좀 따뜻하게 지내시고 건강하셨으면 좋겠습니다. 이렇게 정말 어려운 인터뷰 응해 주셔서 정말 감사의 말씀 드리겠습니다. 감사합니다. 네, 감사합니다.